সাইডের? ও, ওটা, হয়। ও, এখানে? জি। ও, আমরা এই মুহূর্তে আসলে আমরা একটা প্ল্যান করিয়ার আমরা যে এখানে একটা কূপ বানানি হইতো। কূপ, কতগুলা কূপ বানাইবো আমরা? প্রায় 100 কূপ বানাইতাম। এর লাগি আমরার সাজু আইছইন, তাইন একটু আমরারে আইডিয়া দিবা কূপ বানাইবার লাগি। দেখি আমরা কতগুলা কূপ বানাইতাম পারি। আচ্ছা, ওদিনে যে তারিয়া আছে রানী, জি। ও তারিয়া তনে সুমনর দরজাত যাইবার আগ পর্যন্ত, বুঝছো নি? ওখানো যদি আমরা নিচেদি 1 ফুট জাগা ছাড়মু, বুঝছো নি? 1 ফুট জাগা যেলা হগুলার খাড়া করিয়া দেওয়া অইছে উপরে, 1 ফুট বাদে আরো 7 ফুট পর্যন্ত উপরে দিয়ে উঠতে পারবো। ধরিলা সকলটাই 8 ফুট। 7 ফুট উচ্চতা। ও, 7 ফুট আরো উচ্চতা করতা ভাই, নিচর 1 ফুট বাদে। হ্যাঁ, করন যিবো। হ্যাঁ। এবলা যদি অতখান জাগার ভিতরে কতটা কূপ বানান যাইবো? 13, 14 অথবা 14, 15, 13, 15 দিতাই পারো। আর খাড়া হইতো দিলা, উঁচা হইতো 10 ইঞ্চি। ও সাইডে হইতো 14 আর লাম্বে হইতো 15, 14, 15 আর 10 ইঞ্চি খাড়া। বুঝছো নি কিতা কইছি? জি, জি। এক একটা কূপর সাইজ হইবো 14 ইঞ্চি, কিতা, ওবলা ফাতারে, লাম্বে দি ওবায় হইবো 15 ইঞ্চি। 15 ইঞ্চি। খাড়া হইবো 10 ইঞ্চি। বুঝছো নি? এক একটা কূপ। জি। তো ইখানোর ভিতরে তুমি মাপিয়া দেখতায় যে ওখানে ক্যামেরা তো রাখো, স্ট্যান্ডও নাই, স্ট্যান্ড আনছো নি? স্ট্যান্ড, মোবাইল আমার হাতে। হাতো নি? মোবাইল হাতে থাকলে তো মাপিয়া তুমি দেখতা পারতায় না। হ্যাঁ। এখানে তো ফিতা লাগবো, ফিতা ছাড়া তো মাপ বুঝতাম না। তুই ফিতা আনছো না নি? হ্যাঁ, ফিতা আনছি না তখন তো। ওই ফিতা আনছো না নি? ফিতা সাথে আনছিলাম না, আনতাছইন সবাই। আছে নি তার কাছে? আছে, আছে। ওটা তো ঠিক আছে, যদি ফিতা হয়ে যায়, তো ইজি হয়ে যাব। তুমি একবারে মাপটাও লই নিতে পারলে। তো কিতারে কর আইলে কিতা করতো? ও স্ট্যান্ড আনতো। আচ্ছা, আমি কইরাম। যাই। মানে এখানে বক্স একটা বানাইতো না দুইটা বানাইতো? দেখা তুই আস্তা আমার জাগা। আস্তা জাগা আমার দেখা। সকলটাই 8 ফুট উঁচু হইতো। দুবাই কইন মাপছইন? ওই সকলটাই 8 ফুট উঁচু হইতো, আর এই সাইডে দিয়ে কত ফুট লম্বা হয়? সাইডে দিয়ে ফলা পর্যন্ত আয়, আমার দরজা থাকি আরো একটা বাকি থাকে আর কি, সামান্য জাগা, 9 ফুট। 9 ফুট। আর উপরে দিয়ে যদি 8 ফুট উঁচা করে, তাহলে কতটা বক্স হইব? খুব হইব কতটা? 15 বাই 15। 14, 15 বালা। 15, 14, 15। ইয়া, 15, 15। আর 14, 14, 14 দিলে না, তো সমান হয়ে গেল। 14, 14। হয়, 14, 14 আর 10। আইডিয়া করেন, 14, 14 কটা? পাশে, পাশে অনেক 7 ফুট। উঁচায়, উঁচায়। উঁচায় 8 ফুট। উঁচায় 8 ফুট, পাশে 8 ফুট। বালা দিকে দেখাও, জাগা দেখাও আমার, আস্তা জাগা। ও ফলা পর্যন্ত আইব। ও ফলা পর্যন্ত। উঁচায় 8 ফুট যাইবো, আর 1 ফুট নিচে দিয়ে খালি থাকবো। বুঝছো নি? নিচে দিয়ে 1 ফুট খালি লই 8 ফুট, নানি ভাই? হ্যাঁ। বক্স কিতা একটা হইব না দুইটা? একটা বানাই দিবেন না দুইটা? একটা তো কাঠ মিলতো না। একটা কাঠ মিলতো না, দুইটা বানাই লাগবো। লম্বা কাঠ মিলতো না। তো দুইটা বেটার হইব, কারণ হরাইল লড়াইল যাইব চাইলে কোন সময়, নাই নি? কি হয়? ও সাইডে বানাইতায় না হউ সাইডে বানাইতায়? ও সাইড কিতা? না, ই সাইডটা খালি থাকো, কারণ বাতাস টাতাস ঢুকার দরকার আছে। বাতাস তো উপরে দিয়ে, এটা দিয়ে বহুত জাগা খালি আছে। আমরা বাতাসও এনাফ জাগা। ও সাইডে দিলে মনে করইন ভালা অইবো, কেনে লাগি ই সাইডে এমনেউ খাড়া। যদি একটা রাখি, কেন সমস্যা নাই, এদিকে তুইলে ওরা জাগা খাইতে থাকবো, বাতাসও তেমন আইয়া এদিকে ঢুকতে পারবো না। এ, তার হয়ে গেছে, দিছে, তার হয়ে গেছে। ইগুন্তর খানি রাত্রে তুলি লিও, মাল্টেজ তার বা সকল কিতার খানি রাত্রে তুলি লিও, বুঝছো নি? আচ্ছা, 7টা 8টায় তুলি লিতাম নি? হয়। কিতা? 8টা তো অই যায় আর কি। বিউটি কিন্তু, বিউটি ওই গরম অই গেছে। জি অয়, জি অয়। এখন যদি তুমি আজকে আর কালকে যদি ইটা দুইও করে দুইটা cod liver oil যেটা আনছিলায়, জি, জি। Cod liver oil খাওয়াইলেও তারা 2-3 দিনর ভিতরে তারা এন্ডা পারি লিবো। বুঝি যাইবো। Cod liver oil মানে নররে মাদিরে দুইজনরে খাওয়াইতায় সকাল বিকাল। সাজু আঙ্কেল, নামাজের টাইম অই গেছে, নামাজো যাইতা, মাতিলেন। টুপি একটা এনে দেই, মনে করিলা। মসজিদো যাইতো নি? মসজিদ দূর আছে, বেটা, অনো পর। লাস্ট, দাও, দূর, দূর, দূর। মাগরিবর ওয়াক্ত নি? পড়াই মনে আমার দাঁড়ো। মসজিদ দূর আছে, বাক কই। মাগরিবর ওয়াক্ত নি? জি অয়। তে তোর নামাজ পড়ি লাও দে, নাই বাদে করবো নে। আচ্ছা। নামাজ পড়ি লাও মাগরিবর, তুমিও তো পড়তায় নামাজ। মাগরিবর টাইম থাকে না বেশি। এই মুহূর্তে আমরা নামাজর বিরতি লইয়ার, ইনশাআল্লাহ নামাজ পড়ে আপনারারে দেখাইমু কিতা করলাম না করলাম। ওকে, তে ওখানোর মাঝে নানি, রেকর্ড স্টার্ট। ওখানোর মাঝে নানি কতটা অইবো বুঝোস, যে কূপ কতটা বানা যাইবো ইখানোর ভিতরে? তোমার উচ্চতা 7 ফুট অইবো। 1 ফুট নিচে ছাড়িয়া বাদে উপরে 7 ফুট অইবো। 7 ফুট। এমনে পাশেও 7 ফুট অইবো না 8 ফুট? পাশে যতখান ও পিলার পর্যন্ত আয়, তোমার যে বাঁশ যেটা আছে, ও বাঁশ পর্যন্ত যতখান আয়। 9 ফুট। ইখান তো 9 ফুট, ইখান 9 ফুটে কাঠ মিলতো না। দুইটা বানাই ভাই। একটা নাইলে বানাইলাও 30 কুফর, আর একটা বানাইলাও এক লাইনে, আর যতখান হয়। হ্যাঁ। হিসাব করতাছইন তাইন। গ্যাপ অইবো 14 বাই 14। 14, 14 আর 10 উপরে দি। 10। দুই বক্সে বানাইলে আর কি, এবলা যতখান তোর সুবিধা হয়, ওবলা কিতা করিলে। দুই বক্সে বানান দিব। দুই বক্স হিসাব করতেছে। কত কূপ অইবো? 96। 6 আটে 40। আমরা হিসাব চলতেছে, হিসাব চলতেছে। 48টা মতো অইবো আর কি, কূপ। ওখানো? আচ্ছা, আমার এই একটা জিনিস, ও ভাই, ও যে তোর সাইডে যে কূপ অকল আছে, ও কূপ দেখা। সাজু? এটা তো বড়। ও যে কূপ আছে না নি একটা, বুঝলে নি? জি। ও কূপর উপরে দি যদি আরো দুইটা কূপ দেই না নি, জি। দুইটা কূপর বক্স, এক কূপর মাঝে কতটা কূপ অইব? ও কূপর বক্সর উপরে বক্স অইতো। বুঝছি, বুঝছি। একটা করি, এক কূপ করি। এক কূপ বা দুই কূপ দিলাও, দুই কূপে কতখান উঁচা অইবো? 10 ইঞ্চি, 10 ইঞ্চি, 20 ইঞ্চি। তোমার অইবো 2.5 ফুট। হ্যাঁ? 30 ইঞ্চি। 30 ইঞ্চি। তো একটা বক্সর মাঝে আরো কতটা কূপ অইবো একটা বক্সর উপরে দি? একটা বক্সর উপরে এখানো আছে কয়টা? একটা, দুইটা, তিনটা, চাইরটা আছে এখানো। চাইরটা করি দেওন যিবো। চাইরটা করি কতটা অইবো কূপ? চাইরটা আটটা, ইটা তো অইবো আটটা, ইটা চাইরটা, ইটা চাইরটা। 24টা অইবো। 24টা, আমরা নু 14 14 বানাইমু। 14 14, ইটা তো পাশে 10 ইঞ্চি থাকবো। আরো 24টা অইবো। 24টা অইলে উপরে দি কতখান উঁচা অইবো সকলটায়? 30 ইঞ্চি। 30 ইঞ্চি। 1.5 হাত। আরো 1.5 হাত উঠি যাইবো, নায় নি? জি। 1.5 হাত উঠি গেলে বেশি উঠান যাইবো, সমস্যা নাই। ধরিলা এক লাইনো তুই যদি চাইরটা দে, চাইরটা চাইরটা আটটা দিলে, নায় নি? জি। তে আরো আটটা করি এক বক্স অইবো নি? ওটা যে বক্স আছে আটটা করি উপরে অইবো। অইবো, অইবো। অইবো, অইবো। আটটা করি যদি উপরে দি অয়, না আরো বেশি দেওয়া যাইবো? না আর একটু উপরে তুলতায়? তিন লাইন করি দিলে। একটু উপরে তুললে। তিন লাইন করলে কিতা অইবো? কেন, কর্নারে ক্যামেরা আছে, ক্যামেরাটা ঘুরি দিবো। আর একটু উপরে তুললে বলে কর্নারে ক্যামেরা ঘুরি দিবো। ও না, ক্যামেরা ঘুরতো না। তো তুমি দুই লাইন দিলাও। দুই লাইন দেওয়া যাইবো না? দুই লাইন দেওয়া যাইবো। দুই লাইন দেওয়া যাইবো, কিন্তু উপরে নায় নি? জি। তো দুই লাইন যদি দেও, তো এইগুলোর উপরে কতটা কূপ অইবো? দুই লাইনে একটা, এখানে তিনটা বাইর আছে না, 24টা অইবো কূপ। 24টা একটা মাত্র। চারটা অইবো। তো অত বেশি অয় না তে। না, আমরা যদি কূপের সাইজ কমাই তাইলে অইবো। সাইজ তো আমরা ও যেলা 14 বাই 14 আর 10 ইঞ্চি, 10 উপরে দিতে পারো। 14 14 14, 10 অইলে তো আরো বেশি অইবো, কারণ ইটা তো আরো বেশি অইবো। 18, 22 নাকি তা? আর এগুন তো লাগার অইতো না, 14 14 অইতো। অথবা 13 14 দিতে পারো। তে তো আরো বাড়বো। তে আরো বাড়ান যিবো। বাড়তো, 13 14 সাইজ অইতো, এগুন তো সাইজ বেশি ওভার অই গেছে, বুঝছো নি? সবটির সাইজ 14 14 বা 13 14 দিতে পারো তুমি। এনে একটা কল আইছে। দেখি, হো মাথার দেখা দা, মাথার দেখা সাইড। হো মাথার দেখা। ও মাথা নি দেখাইতাম। পিঞ্জিরার সাইড, পিঞ্জিরার সাইড। ও সাইড। হ্যাঁ। পিঞ্জিরার দুইটা তো বাক্কা জাগা লইছে নাকি? এদিকে তাইন কইছইন, চাইরার উপরে আরো চাইরা দিতাম। দিলে অইবো আরো 36টা কূপ বাড়বো। 36টা, আর এখানে অইলো গিয়া, কতটা কইলো এখানে? 48টা। 48। 80টা। ওই যে মোটামুটি। ধরিলে 100 কূপ করতে তুই ও বাটে রাখিলা। 100 কূপ করতে পারি। ও তো আরেকটা তাইলে তো আছে অন্য, ও সাইডে দি। করা যাইবো। হ্যাঁ? কোন তার লগে মাতিলাইন আপনে যে আপনার একবারে কমায়া কমায়া খরচ কত আইবো? কমাইয়া বলতে রুক অইতো না নি, ইতা তোমরা যেতা রুক দিছো, ইতা রুক কুনুদিন কুনু ধরনর ফার্মো লাগাইন না। ইতা একমাত্র ভুল অইছে লাগানি, বুঝছো নি? রুক অইতো হাফ ইঞ্চি রুক অইতো। বুঝছো নি আমি কিতা কইছি? ওই মেস্ত্রি সাহেবের সাথে মাতইন আমরা, সাজু আঙ্কেলের সাথে। ও, তা এ মনে না নি? Hello. Half inch রুক অইতো, বুঝছো নি? ইতা যেতা রুক লাগাইছে, ইতা বেআখলামি করছো, অত হেভি রুক লাগাইন না ইতা কূপর মাঝে। হাফ ইঞ্চি রুক করন যিবো। হাফ ইঞ্চি রুক অইতো, আর ও তোমার বক্স অইলে গিয়া 14 14 বা 13 14 দিতায় পারো, 10 ইঞ্চি খাড়া করিয়া। ইটা যিবো। এলা 100 কূপ অইতো, আস্তা অকল মাপে। কতখান রুক লাগবো বুঝো? রুকও ইতা দামি রুক লাগাইতে, ইতা কাঠল বাটল ওটা লাগাইলে অইবো, কাঠল, আম কাঠল ওটা। না, ইগুলা আছে তো, ইগুলা তো আছে রাবার, ইগুলা মিলান যিবো। রাবারর ইগুলার দাম কিলা? ইটা ফুট 300 বা 400 অইবো। আর হিগুলার ফুট কিলা? ইগুলা তো কিতা কাঠাল যেটা কইন, ইটা বহুত দাম, ইটা তো দরজার কান্দাত লাগায়। অয়, অয়। তারপরে রাবার যেটা, ও বড় বক্স লাগাইছি রাবারে, নায় নি? জি, ইটা সব রাবারের। ইগুলা রাবারর নি বক্স অকল, ও যে কিতা দরজা লাগাইল গুলা? হয়, হয়। দরজা লাগাইল গুলা? হয়, সব রাবার। তারা নু ইগুলা কইলো বালা দামি রুকানছে, রাবার ইগুলা। রাবার ওই। হ্যাঁ? তে 100 কুফ যদি রাবারর বানা, তে কত রুকর তলে কত আইবো? রুকের তলে যে ফুল বুঝা, গাছ বুঝা। তো গাছ কিনলে খরচ কম আইবো। ভাই, গাছ কিনলে খরচ কম আইবো, খালি চিরানি লাগবো আর কি আমরা। গাছ কিনিলে গাছ কই তনে কিনবে? গাছ তাইনরে কইলে তাইন আমার দিতার বা লইয়া। গাছ নিলেন দিব। মানে একটা আন্দাজ দে, আমি দেখছি, আমি কেন মানে যেটা বক্স অকল দেখছি না রে, আমি 30 কুফর বক্স করতে তারা 4000 টেকা লয় বক্সর মাঝে, আস্তা ওয়ালা কিতা সহ। এটা এলা আমি একটা আন্দাজ চাইছিলাম যে কত টেকার রুক আইবো। এটা হিসাব করিয়া কইতে ভাই। ওই হিসাব করিয়া তুই ওটা আবার বানালে কিতা করিস যে 100 কুফ অইতো, আর উপরেদি হয়তো দুই লাইন দিলাইলে ওখান তোর আর হো সাইড দিলাইলে যদি আইতো অস্তে আরো বক্স আছে ওবায়দি, হো বক্স গেলে। আচ্ছা, তাইন হিসাব করি আমার কইলে কইবা না, আমি আপনারে জানাই দিব। মানে 100টা কুফ অইতো আন্দাজে করিস, বুঝছস নি? জি, আচ্ছা। আর কতখান রুক লাগবো ওখানোর একটা আইডিয়া আগে দিলাম আর কি। জি, আচ্ছা ভাই। তাহলে ঠিক আছে, আপাতত ওখানো আমরা কিতা করিলাই যে তুমি 100 কুফর একটা আন্দাজ দিবা আমারে, ও সাইড লাগাইয়া, বুঝছো নি? জি। সাধু, বাইরে তো ফালাই দেরি। আমরা আন্দাজ আনা বাদে বাদে এটা লইয়া এটার সম্বন্ধে মাতমু নে, বুঝছো নি? বাইরে তো ফালা।